이거 좋았어. 오늘 약간 자 다음 분 또 보도록 하겠습니다. 다음 분인 또 진짜 억울하네. 이분 진짜 좋았다. 갑자기 어디 갔을까? 또 많이 보낸 사람. 날이 뭐야 날이 뭐 사진 보냈다고? 날이 뭐 사진 보냈다고요? 기다려보세요. 어디 있는데? 아이 그만 너 그만 보내 이씨 너 그만 보내라. 자꾸 그만 보내. 자꾸 계속 보내네. 아유 이거 왜 네 사진 왜 보내는데? 너 그만 보내라. 그만 보내라. 사진 보냈대. 나리가 사진 보냈대. 오늘 약간 저희 이제 어디 갔지? 나리 여기. 근데 이거 진짜 사기 아니야? 이렇게 생겼다고 진짜로? 내가 봤을 때 이거 좀 보정 무조건 들어갔는데? 이 정도면 진짜 존예 보스 아닙니까? 이 정도면 개상타 아니야? 이 정도면 진짜 연예인이야, 연예인. 진짜 이렇게 생긴 거 맞아? 여기 베이비 인형 같은, 딱 보니까 턱은 깎았지, 솔직히 말하세요. 이 턱 진짜 최소 이 턱, 이거 나 빗살무늬 톡이 본 거 같아, 나 이거. 나 이거 국사 시간에 봤어, 이거. 솔직히 말해. 턱 깎았어, 안 깎았어? 턱 100다 깎았죠. 턱 안 깎았으면 이거 진짜 형님이시네. 그럼요. 다 진짜 저였죠. 계속 오늘 보내신 분들 네, 반갑습니다. 예. 여보세요. 네. 네, 공부를 하시고 계신다고요? 네. 네, 어떤 것 때문에 전대를 하시고 싶으셨죠? 그냥 쉴 겸. 쉴 겸이요? 제가 약간 뽀여누기 심심뿌리 땅콩인가요? 여보세요? 네. 아니, 할 말도 없으면서 왜, 할 말도 없으면서 왜 전화 걸으려고 그래요? 개인기. 자, 개인기. 쉬어가는 곳이래잖아. 네? 풀문형이 쉬어가는 곳도 아니고 그러자. 정류장도 아니고, 빨리. 자, 하나, 둘, 셋. 자, 개인기 어떤 거 해주실 거예요? 개인기 없는데. 그래요. 세상에. 심심풀이 땅콩으로 진짜 말 그대로 쉬어가는 곳처럼 이렇게 전화를, 걸어 달라고 하신 거군요. 감사합니다. 그래요. 무슨 공부하고 계셨어요? 영어요. 영어요? 무슨 영어? 오늘은 뭘 배웠죠? 영어 단어. 단어 외운